สบายดีพ่อแม่พี่น้อง สาวลาวและสาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกันกับครอบครัวขอทานแดด 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้องนะ คลิปนี้เนอะ ฝากถึงอีอ่างหัวนมดำ มึงเหลือมกเหลือใจหยังมึง ฮะ เบาะ ฮะ เบาะ อีเกาะกระแส ฮะ อีเกาะกระแสซ่องแส ฮะ เบาะ โอ้ย มึงสิขาย มึงก็ขายไปแต่แม่รถมึงน่ะ เออ แต่ว่าสำหรับกูนะ สำหรับพวกกูนะ กูคิดว่าโอเค มึงเนี่ย โอเค สร้างภาพอ่ะ เออ เป็นคอนเทนต์น่ะ คอนเทนต์น่ะ เออ มันคือเหลือมกเหลือใจแท้ บ่ ฮะ เออ หมาตัวใดสิซื้อรถมึง ฮะ มึงก็ไปขายแต่มันทำไม นะ มึงบ่ต้องออกมาเว้า โอ้ย อีหมาสี่แม่สี่พ่อมึงเอ้ย มึงจะสุตัดต่อคลิปหลาย อีห่าหัวนมดำ กูเห็นแล้วกูจักสมเพชมึงเด้ เออ มึงไปบอกผัว มึงไป โอเค ไปเลาะซอกหาเวียกเฮ็ดงานทำเด้อ นะ ได้เงินได้คำมาจะค่อยมาจุนเจือครอบครัวมึง มึงบ่จำเป็นต้องเอารถมึงออกมาเป็นคอนเทนต์ดอก เด้อ บ่มีผู้ใดเชื่อมึงจักหน่อยนะ เออ โคตรเหง้าเหล่ากอของครอบครัวของผัวมึงน่ะ มันก็ใหญ่อยู่ได้ล่ะ อยู่นำเวียงจันทน์น่ะนะ อยู่แถวทางปากเซมันก็ใหญ่อยู่เด้ เออ แล้วทำไมมึงจะต้องขาย เป็นหยังมึงจะค่อยขาย ฮะ กูถามมึงเด้ เอามาตอบคำถามกูแม่ เออ ตาย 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 เว้าคำใดก็บอกว่าโอเค เออ ไอ้พวกซ่องจอดำ ไอ้พวกที่ว่าโอเค อิจฉาตาร้อน ไอ้พวกที่ว่าโน่นนี่นั่น เออ มึงมีปัญหาหยัง ฮะ บอก มึงมีปัญหา มึงก็เอ่ยชื่อมาเถอะแม่ กูก็คนลาวคนหนึ่งคือกัน ฮะ มึงคิดว่ากูย้านหนังหน้ามึงติ ฮะ แม้กระทั่งหนังหน้าอีหมอยน่ะ มึงคิดว่ากูย้านมันติคือกัน ฮะ เออ มึงก็มาถามหนังหน้าอีหมอยแด่ นะ เออ อีเถิกไปเฮ็ดหยังแด่ให้กับมัน ฮะ บ่ เอ้ย อีสันดานหมา มึงจะสัวเอาเรื่องรถของมึงมาเป็นคอนเทนต์เด้อ ถ้ามึงบ่มีเวียกเฮ็ดงานทำเนี่ยนะ มึงไปกัดแตดมึง อีห่าต่ำมึง นะ มึงไปเบิ่งลูกมึงพุ้น นะ มันพร้อมสิใหญ่แบบที่ว่าเจ็ด ดีบ่ดี โอเค จักหน่อยมึงก็สิได้ลูกเขยแล้วบ่จัก ดีบ่ดี มึงก็สิได้ลูกเขยแล้ว เด้อ มึงเข้าใจบ่ ฮะ เออ แม่ เออ เฮ็ดรับเหมาก่อสร้างแค่เพียงนิดๆหน่อยๆ โอ้ย ยิงพยองจ่องหอง ความปากความเว้า โอ้ย เออ อีสันดานหมา มึงบ่ต่างหยังกับพวกอีขี้คอกดอก มึงคือกันกับมึงน่ะ มึงสมฮู้ความคิด มึงน่ะ นะ เออ อยู่กับพวกอีลิ้นยาว อยู่กับพวกอีกระตุกอืด อยู่กับพวกอีคางคก เป็นจั่งใดล่ะสภาพมึง หึ มึงโคตรโกงเงินคนเขามาน่ะ มึงได้กินแซ่บบ่ ฮะ อีหมาสี่แม่มึง ฮะ เอากูออกมาเบาๆเด้อ นะ มึงจะสู้เหิมเกิมหลาย นะ ระวังตีนเตะปากมึง นะ มึงจะสู้ลืมว่าสารวัตร หรือว่าอัตตปือน่ะ ตีนเตะปากมึงเด้อ กูสิบอกมึงให้ นะ อีโคตรแม่มึง เอาเท่านี้แหละพ่อแม่พี่น้อง เอามาเบาๆ คันแข้ว เออ คันแข้วก็เกาได้อยู่พ่อแม่พี่น้อง เนาะ บ่ต้องไปเดินต้อง โอเค เอาปากหรือว่าเอาแข้วไปกัดแตดตัวเอง เนาะ แม่นบ่ล่ะพ่อแม่พี่น้อง สำหรับอีอ่างหวา ต้องไปว่า โอเค ต้องกัดแตดตัวเองนะ เหลือมกเหลือใจเด้ เออ แต่ละอี แต่ละอีก็คือสร้างคอนเทนต์ออกมา แม่นบ่ล่ะ เออ อันนั้นก็ยอดวิว ยอดวิว โอเค ได้ บึบบับ บับบับ บับบับ ว่าซั่นไป เออ ขายเด็กน้อยมาก็พอไปแล้ว แล้วว่าซั่นไป เออ บัดสุดท้ายมา โอเค ก็ต้องแบบว่า โอเค เอารถตัวเองมาขาย มึงจะขาย มึงก็ขายได้ไหม เออ 15,000 ดอลลาร์ US หนึ่ง อุ้ย เออ อยู่ใสแหละ FC มึงอยู่เมืองนอก เขาก็บ่ซื้อให้มึง แม่นบ่ล่ะ พ่อแม่พี่น้อง เออ หรือว่ามีคนซื้อ อ้าว ก็แสดงว่ามึงแค่เป็นคอนเทนต์นะ พ่อแม่พี่น้อง เจ้าฮู้จักบ่ พวกเจ้าฮู้จักบ่ว่า ครอบครัวนี่นะ เออ นะ เฮ็ดจั่งใดก็เฮ็ดได้ เพราะว่าอยากเป็นคอนเทนต์ ว่าซั่นเถาะไป อย่าสิไปหลงเชื่อเด็ดขาด เนาะค่ะเนาะ เอา เท่านี้แหละพ่อแม่พี่น้อง โอเค บ๊ายบาย